นี้ก็มาพ้อกับน้องโอแออีกแล้วเด้อค่ะ มื้อนี้ก็จะมากินตำป่าทะเล จ้า ตำป่าทะเลยั่วๆ แซ่บๆ ค่ะ ผักแกล้มก็สิกินกับถั่วพูค่ะ กับผักสลัดค่ะ แล้วก็มีอันลูกชิ้นค่ะ กับน่องไก่ทอดค่ะ มื้อนี้ก็มากินอันอยู่บนดาดฟ้าเด้อค่ะ บรรยากาศลมเย็นๆ เบิ่งเครื่องบินแล่นผ่านไปผ่านมาค่ะ มาเด้อ มากินกับน้องโอแอ แซ่บๆ นำกันเด้อค่ะ ตำปลาทะเล ยั่วๆ หอยแมงภู่ หอยนางรม แล้วก็อันผัก แซ่บ มาเด้อ มากินนำกัน ลมเย็นแฮงค่ะพี่น้อง มื้อนี้ฝนบ่ตก มาถ่ายดาดฟ้าได้ค่ะ แซ่บ มาเด้อ ตำปลา ตำปลาหอยสาลี่ใส่อันหอยแมงภู่ ครับ ครับ เครื่องบินแล่นผ่านของพี่น้อง จัดไป แกล้มมันขึ้น กุ้ง ช่วงนี้ก็ฝนตกซุมื้อนะคะ อยู่นี่ก็ได้ บ่ว่าแต่ทางใด สมุทรปราการฝนก็ตกซุมื้อนะคะ จั่งใดก็ดูแลสุขภาพมันเด้อค่ะพี่น้อง ทุกผู้ทุกคน แซ่บ บรรยากาศดีคักเอ้ย เครื่องบิน ช่วงนี้ก็มืดแล้วเด้อค่ะ กินอันส้มตำใต้อันแสงจันทร์นี่พี่น้องเอ้ย จับๆ เด้อ ส้มมะ ส้มมะ แซ่บค่ะ ดีอยู่มื้อนี้ บ่ตกน้ำแรง วันน้ำแรง เดินงานมาฝนก็ตกเลย บ่ได้ไปไส แซ่บๆ พี่น้อง ยุงเริ่มไล่แล้วพี่น้องเอ้ย ยุงเต็มเลยค่ะ ฝนตกน้ำขัง กิน พี่น้อง อันนี้ก็มืดแฮงเลยเด้อค่ะ จั่งใดก็ฝากกดไลค์ กดแชร์ กดซับสไครบ์ให้น้องแอร์เด้อค่ะ ช่องมือปราบ CNC ค่ะ